안녕하세요 여러분, 두돌입니다. 오늘은 파주 임진각에 있는 평화누리 캠핑장에 왔습니다. 굉장히 넓으네요. 예전에 임진각 여기 뭐 구경하러 왔었는데 캠핑장 생긴 이후는 처음 왔던 것 같아요. 몰라, 대충 이렇게 얘기했던 것 같습니다. 지금 오늘 마이크 낀다고 꼈는데 이런 덜렁덜렁 대기만 하고 녹음하는데 우린 게임 때문에 구경 한번 해볼까나. 낮부터 술을 먹었나 왜 이렇게 흔들흔들한데. 일단 캠핑장 소개는 이따 해드리고 얼른 뭐 사이트부터 빨리 구축을 해야 되겠죠. 그래야 몸과 마음이 편하니까. 따닥 잽싸게 오늘 에어빔 텐트를 설치할 건데요. 일전에 제가 소개 못 시켜드린 게 뭐냐면은 저기 이거 풀 패킹 했을 때 그 무게하고 그 사이즈인데요. 일단 무게는 그라운드 시트를 제외한 무게가 19.40, 20kg가 조금 안 되죠. 그리고 요 풀패킹 했을 때 요 사이즈가 가로가 78, 세로가 48, 그리고 높이가 29cm가 나옵니다. 등치가 그래도 꽤 있습니다 이게. 그리고 이게 보면은 뭐야, 이거 뭐 이렇게 뚱뚱해가지고 내 몸뚱이 같네 이런. 아이고 지금 이렇게 보면은 캐리어 마냥 바퀴가 달려 있습니다. 그래가지고 이렇게 끌고 다니기 이동하기 편하게 이렇게 되어 있고요. 뭐 무게가 20kg라도 이동하는 데는 큰 지장은 없습니다. 일단 빨리 좀 설치를 좀 해보도록 하겠습니다. 너 이제 일로 나와 이 뚱땡이야. 이 뚱땡이 캐리어 같은 경우. 굳이 사운드가 필요 없는 이 부분은 녹음이 잘 되네요. 아무튼 내가 하는 게 이거 있고. 여러분 보시면 여기 마개가 있어요. 이렇게 마개를 뺄 때는 완전히 다 분리하는 거고, 에어를 주입할 때는 요거 캡슐을 요거 마개를 하나 끼워주고, 자 이렇게 끼고 그리고 주입을 하면 됩니다. 자, 마지막 거 이렇게 앞에 머리 먼저 끼워주고요. 이 참 둘이서 하면 편한데 뭐든 혼자 하려면 개떡같아요. 이 원래 좀 천장을 좀 들어주면 편하거든요 이게. 여러분 저는 항상 이렇게 뭐 혼자 하다가 맨날 땡이를 쳐요. 바람 불면 바람 불어서 힘들고 비가 하면서 힘들다고 또 달려니면 또 터지는데.
설치는 다 끝났고요. 일단 먼저 보여드린 그런 거랑 뭐 안에는 똑같죠. 똑같고 먼저 번에 제가 소개 안 보여드린 게 이렇게 기둥. 자, 에어 기둥 이렇게 생겼습니다. 이렇게 이 에어 기둥 이렇게 지금 안에 들어가 있죠. 이걸 뺄 수도 있고 이렇게 에어 기둥 이렇게 있습니다. 잘 보이시죠? 에어 기둥. 나머지 스펙은 제가 먼저 가르쳐드렸던 그대로고. 아유, 일단 저 라면 좀 먹겠습니다, 여러분. 설치는 다 했는데 뭔가 카메라 설치를 잘못했나 영 안 맞는 것 같아요, 생각이. 일단 짜파게티 하나 먹고 카메라 설치하는 법을 다시 좀 봐야 되겠어요. 아, 진짜. 여기 요즘은 이렇게 쓰레기 봉다리하고 이렇게 음식물 봉다리 하나씩 있는데 이거 2,000원 주고 사야 돼요. 공짜는 아니고 2,000원 주고 사야 됩니다. 바깥에 햇빛이 들어가지고 내가 지금 이 안에 들어와서 먹으려고 지금 그러고 있는 거예요. 뭘 해도 혼자 하면은 시간이 배로 걸리고 힘드네. 저한테 데리러 나가야 돼요. 그래서 오늘은 딱 한 잔만 먹겠습니다. 소주는. 자, 여기서부터 또 녹음이 안 됐습니다. 기껏 짜파게티 먹으려고 딱 하고 딱 마이크를 딱 꽂는 순간 또 녹음이 안 된 거야. 이런 기회인데. 아, 나 어이가 없어. 나 진짜. 아무튼 뭐 뭐라고 얘기했는지 기억도 안 나고. 짜파게티 한번 먹어. 짜파게티 먹는 들려가지고 먹는 장면. 저식으로 하니까 항상 사람이 무릎 꿇게 만드는 사람을. 쉐키. 무슨 자리를 갖다 이렇게 무릎 꿇고 살아야 돼. 짜파게티 두 개에서 좀 먹고요. 제대로 하는 일은 없으면 참 먹기는 잘 처먹어요. 내가 지금 이렇게 편집하면서 보는데도 참 이런 곰탱이 같네. 아무튼 아유. 자, 지금 안에서 이렇게 바깥에 보는 풍경도 또 나름 괜찮죠? 햇빛이 너무 많이 들어와가지고 지금 타프를 또 쳤습니다. 타프 없이 그냥 한번 살짝 비비다 가려고 했는데 넘어가면 한일랜드 있고 햇빛이 많아가지고. 근데 지금 저쪽 넘어서 보이는 곳은 지금 옛날에 그 바람개비 언덕, 놀이동산 있어요. 평화누리 바람개비 언덕 저쪽이고요. 왜 여기가 좁혀지? 여러분 여기 평화누리 한번 돌아보도록 할게요. 일단은 여기 우리 사이트고요. 아, 햇빛 때문에 타프까지 쳤네요. 여기가 옛날에 평화누리 임진각 주차장이 엄청 크게 있었는데 거기 한쪽을 캠핑장을 만든 거예요. 여기 특이한 게 뭐냐면 여기는 지금 에코존 잔디 사이트인데 여기는 이렇게 저 데크가 플라스틱이야. 뭔가 좀 이상해. 여기 에코존도 전기가 되고 대신 여기 주차
차량은 볼 수 없죠. 지금 제가 있는 저기 자리는 지금 오토 캠핑 존이라 되는데 여기는 이쪽은 안 되고요. 여기가 옛날에 완전히 여기가 다 주차장이었어. 저기가 넘어가면 지금 바람개비 언덕, 저기로 넘어가면 지금 바람개비 언덕으로 해가지고 저쪽 공연장, 야외 공연장 있는 데거든요. 저기 언덕 넘어가면. 그리고 또 저기 여기 여행에서도 바로 여기 재버리는 데도 있고, 여기 퐁퐁도 있어요. 퐁퐁. 여행에서도 재버리는 데가 양쪽에 있고요. 괜찮네요. 날이 따뜻해가지고 끓여놨네요. 근데 약간 킨텍스랑 비슷한데 틀려. 근데 확실히 킨텍스는 뭔가 좀 정비가 싹 돼 있는 느낌이고, 여기는 지금 작년 11월 달에 오픈했다고 그러더라고요. 그래서 그런 거 약간 뭔가 좀 어설픈, 살짝 뭔가 부족한. 아무튼 난 이 데크가 웃겨. 이거 지금 에코 A존입니다. 에코 A존. 여기 지금 데크 있고 바로 앞에 이렇게 이만큼 공터가 있고, 그리고 여기는 파쇄석존이네. 파쇄석존. 여기도 주차는 안 되는 구역이고요. 여기가 에코 B. 여기는 에코 B존이네. 에코 B존도 전기는 됩니다. 전기는 되고, 여기는 파쇄석 자리. 야, 근데 여기는 옆에랑 너무 가깝다. 이 사이즈는 한 4m, 5m 정도 되나? 한 4m, 6m? 4m, 5m나 4m, 6m 정도? 전기는 되고요. 여기는 텐트를 이렇게 해서 아예 해서 대여를 해준대. 여기는 특이하네. 글램핑인가 이게? 약간 뭐 글램핑 비슷한 안에 장비도 있어요. 근데 여기 텐트만 빌려주는 건가? 저쪽은 지금 안에 살림이 있더라고. 내가 사람이 있는 존인가봐. 렌탈존이네. 렌탈존이라고 이렇게 텐트를 다 쳐놨어. 저쪽은 지금 안에 살림이 있던데 누가 온 건가? 텐트만 설치해주고, 앞에 데크도 있고, 텐트 설치해주고 있고, 여기 바닥은 데크가 이렇게 있습니다. 아무튼 요 텐트를 렌탈해주는 렌탈존이에요. 여기가 렌탈존이 8개 설치되어 있고, 여기 앞에도 지금 야외 개수대가 있고요. 물은 잘 나오네요. 퐁퐁도 있고 물도 잘 나와. 여기가 지금 힐링존. 넓기는 넓은데 여기 한 사이트네. 차 대고 요거 치는 한 사이트. 여기 지금 한 사이트입니다. 사이트는 꽤 크네요. 힐링존도 오토 캠핑존이죠. 오토 캠핑존. 이 힐링존들 다 차량을 대고 바로 할 수 있는 그런 힐링존. 여기 힐링 B존. 힐링 B존은 파쇄석이네. 이 파쇄석을 빌렸어야 되는데 괜히 데크를 저기다 빌려가지고 설치하기만 힘들었네. 힐링 B존이 오토존이면서 바닥이 다 파쇄석. 큰 리빙쉘 텐트나 이런 거 치기는 여기가 좋겠죠? 나도 여기를 자리 잡았어야 돼. 그리고 바깥에는 그냥 큰 주차장이 있습니다. 평화 주차장. 여기 임진가 오고 이런 사람들 놀러 온 사람들 하는 것 같아요. 그리고 여기가 관리동이 있고 편의점이 같이 있습니다. 여기 편의점 가서 뭐 좀 하나 사야 되겠어. 안녕하세요. 막걸리는 안 보이네요? 네, 막걸리는 없어요. 원래 없어요? 네. 아니까 모르거든.
안녕히 가세요. 네. 아저씨 막걸리 달라고 그랬는데 막걸리가 없어. 뭐 들어오니 이쁘고요 여기가. 들어오면서 바로 관리동 이렇게 있고 이 안에 편의점 있고 체크인을 여기서 인포메이션 있죠. 여기서 하시면 되고 들어오면서 우측에 이렇게 카라반 존이 있네. 근데 카라반이 많은데 지금 뭐 공사하는 건가 봐. 뭐 보수하고 있네 지금. 수리하는 중이에요? 아니요, 새로 합니다. 아 새로 하는 거. 이게 아니고 리모델이 아니고. 아 원래 카라반 있지 않았었나요? 구경하시려면 저쪽에. 저쪽에도 카라반 있어요. 예, 저쪽에도? 저쪽에 지금 있는데. 아 예. 예. 아 이쪽은 지금 카라반을 새로 또 설치하는 거구나. 힐링 캠핑존 있고 누리 캠핑존. 일단은 저 화장실 한번 가겠습니다. 쉬마려. 지금 화장실이 이렇게 애기랑 같이 쓸 수 있는 큰 칸이 있고 일반 이게 큰일 보는 게 두 칸 있고 소변기 있고요. 거울 있고 넓지는 않은데 굉장히 깔끔하네요. 아무튼 어디든 이 시에서 관리하는 데는 다 깔끔해요. 이렇게 돼 있고 네, 깔끔합니다. 아무튼 이렇게 저기 시에서 관리하는 데는 다 깨끗해. 이렇게 관리동이 여기 총 3개인가 있는데 뭐 다 깨끗합니다. 아 저기가 카라반 존이구나. 자 여기가 카라반. 이렇게 카라반이 쫙 있습니다. 뭐 그래요 그냥. 여기 공원이 이렇게 크게 있네. 잔디 공원이 크게 있어요. 엄청. 오. 잔디 공원이 굉장히 크게 있어요. 뭘 해야 될진 모르겠다. 그래서 이렇게 정자도 있고 원두막처럼 이렇게 돼 있는데 그냥 놀고 그냥 노는 건가 봐. 와서 뛰어놀고 이렇게 자리 잡고 좋네요. 넓게 이렇게 공원처럼 넓게 있고요. 바람이 샥샥 불어가지고 타워포를 쳤더니 날아갈 뻔했어. 지금 이 안에 공원을 지금 조성 중인 것 같아. 아직 다 지은 건 아니고 조성 중인 것 같아요. 잔디 공광장을 현재 좀 조성 중인 것 같습니다. 평화 캠핑존이네. 여기가 평화 캠핑존. 제가 얻은 자리도 이런 자리죠. 평화 캠핑존. 한쪽이 데크, 한쪽이 주차. 주차하고 여기 옆에다가 뭐 불판 피우려면 또 여기 주차하고 타포도 충분히 칠 수 있는 공간이네. 여기가 지금 다 평화 캠핑존 A존. 오토 캠핑존이에요. 이게 특이해요. 그럼 팩을 박으려면 이 사이로 그냥 사이사이로 팩을 넣어서 박으면 돼요. 데크 팩을 박을 수가 없어. 데크가 아니고 그냥 사이가 넓어가지고 그럼 나사를 박을 수는 없고요. 그냥 바로 그냥 팩을 그 플라스틱 데크 사이로 셀에 박으면 됩니다. 가운데 이 광장을 삥 둘러서 텐트 치고 여기다 그냥 의자 놓고 그냥 할 수 있는 그런 사이즈 정도 되네요. 여기 누리존이고요. 이렇게 그냥 잔디가 있고 데크가 조그만 게 하나씩 있습니다. 거기 가운데 이렇게 지금 넓은 잔디 광장이 있고요. 근데 여기도 사이드는 작진 않아요. 차만 못 될 뿐이지 사이트 자체는 작지 않습니다. 그럼 굉장히 넓은데? 큰 뭐 리빙실 텐트도 충분히 들어갈 수 있는 그런 공간입니다. 전기는 다 되네. 전기. 대신 여기는 저건 안 되는 것 같은데 여기서 피웠네. 여기는 지금 숯불을 못 피우는 것 같은데 이렇게 해놨네. 야 이거 데크를 이렇게 다 태워먹고 이렇게 하나? 참 어이가 없다. 근데 그거는 제가 여기는 정확하게 모르겠는데 약간 여기 잔디 사이트라 여기 저 숯불은 안 될 거예요. 장작불은 안 될 거예요 분명히. 근데 그걸 또 저기 위에다 해가지고 이렇게 사람들이 태워 먹었네 하고. 이렇게 뭐 다 태워 먹었냐? 해도 되나? 제 사이트 앞에 그 관리동이고 관리동마다 다 화장실, 샤워실, 세척실 다 있습니다. 굉장히 뭐가 많은 것 같은데 막상 보니까 별거 없는데? 제 자리입니다. 제 에어 텐트 쳤는데 햇빛 때문에 타프를 쳤더니 이놈의 타프가 날아가려고 나요. 현재는 이렇게 했습니다. 설치를. 제 자리도 평화 A18번. 일단은 요렇게 지금 준비해 놨어요. 괜찮죠? 오늘 그래도 좀 예쁘게 했네. 일단 어딜 가나 이놈의 바람이 문제야. 일단 어디 여기서 펴야 되나? 숯불을?
바람 불면 숯불 피기 더러운데 저쪽에서 패야 되나? 장작을? 제가 파주 시민이나 파주로 왔는데 뭐 여기나 킨테스나 비슷해요. 비슷한데 어디가 좋다 말은 못하겠네. 근데 내가 보기엔 가깝고 이용하기는 솔직히 킨테스만 한 데가 없다니까. 여기는 물론 아파트는 안 보이지. 여기는 물론 자연이랑 함께 있다는 건 있어요. 근데 여기도 어차피 나무가 숲이 안 지면 여름에 여기도 덥기는 마찬가지겠고, 햇빛을 못 가리는데 뭐 덥긴 마찬가지지 뭐. 나무가 이게 지금 작년에 11월에 개장을 했다고 그러더라고. 나무가 아직도 피우지도 않았죠. 그죠? 아무튼 이렇게 한 바퀴 돌았습니다 여러분. 아유 힘들다. 아유. 지금 달래님 데려 나왔습니다. 지금 달래님이 문산역으로 오고 있다고 해가지고 지금 잠깐 나왔고요. 얼른 태워가지고 또 가도록 하겠습니다. 알겠죠? 자, 그래. 왜 찍어? 안녕하세요. 안녕하세요. 날씨 엄청 좋네. 응? 날씨 엄청 좋아요. 금방 오네. 응? 금방 와. 택시도 엄청 많은데? 여기? 저기 택시 잠시 후 우회전입니다. 주차장 있잖아. 택시 지금 7km인가 나오니까 택시비는 한 7,000, 8,000원 나왔던 것 같아. 그 정도 나올 것 같은데? 되게 번화한데요? 교통 변화를 감지 중입니다. 사람들이 너무 많아서. 기존 경로로 계속 안내합니다. 사람 사는데 진짜 다 지나가는 건 똑같네. 상관없어. 문산이나 일산이나 야당이나 약간 여기 913 그쪽 골목 같다, 그죠? 문산역도 되게 복잡하다. 그러게, 나는 완전 약간 시골이라 그래가지고 엄청 번화하네 문산역. 우리 이제 저녁 먹을까? 이제 저녁 되니까 바람이 싸고 춥네. 종이컵에다가 식용유, 휴지 넣고 식용유 이렇게 찍 뿌려가지고 그걸로 점화할 때 쓰면 좋다고 그러던데. 숯불 피면 되는 거야? 저기다가 이제 고구마 넣어도 돼? 지금 고구마 넣는다. 어우, 나 왜 자꾸 손 시겠다. 또 가? 왜 저래? 봅시다. 그거 벌써 다 넣었어? 그러니까 샤브샤브식으로 먹고 싶은데 하나씩 해서 하나 다 먹으면 또 올리고 자기가 알아서 먹자. 왠지 기다려서 숯불에 그냥 이것저것 좀 구워 먹도록 하겠습니다. 새를 산 건데 다닥? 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 다닥다닥? 다닥 그냥 잼편하게 그냥 숯 넣어가지고 먹는 거예요. 숯불은 장작불은 저쪽에 따로 피우고 있고요, 여러분. 이건 사온 거야. 이건 사온 거고 이건 다 얻은 거고 이건 다 내가 꽂은 거고. 찌개는 어디 있어? 찌개. 좋은 생각이야. 100만 년 만에 아주 좋은 생각을 해. 맛있겠지. 밥은 최대한 지금 좀- 먹고 있어요. 또 벌써 이거 또? 이거 꼬치 갖고 올까? 응? 꼬치. 안 춥지 그래도. 응. 약간 나름의 또 그런 또 새로운 맛이 있는데 그래도 그지? 괜찮은 것 같기도 하고. 난 좋은데? 바람 안 불면 자주 올 것 같아. 킨테스만큼 자주 오고 싶을 것 같아. 거리도 좋고 가격도 좋고. 뭐 찍어 먹는 건 아무것도 없네? 네. 왜? 내가 그걸 생각을 했는데 얘기 안 했어. 사오라. 거의 안 갖고 온 거야 다?
너무 뻔뻔하게 얘기한다? 내가 다 준비하겠는데 내 머리가 과부하가 돼서. 이거 익혀서 나 집에 가져갈 거야. 이따가 야식으로 먹고 또 그거 하고 저 나무 가서 어? 나 머리 안 잘리려면 가서 마시멜로 너 가서 먹었어? 아니야. 꼬치가 원래 뭐 그런 맛에 먹어. 떡도 맛있네 이렇게 먹으니까. 그게 틀린 거야? 이거는 목살이야? 이거는 소고기고? 이것도 이거 뭐 제대로 된 인사도 안 한 거야 오늘? 요 가래떡 꺼먹는 게 짱인데? 떡에서 비린내가 나지? 이거 같이 붙어 있어서 그래 새우랑. 아니 비린내를 잘 맡는 사람이 왜 고기 냄새는 못 맡지? 자기가 싫어하는 냄새 잘 맡는 거지. 숯이 엄청 빨리 타는데? 수시 뭐 금방 주고 그렇게? 아니 겉에 그거 있어서 그래. 뜨거워. 뜨겁네? 큰일 나. 근데 많이 넣어버려. 다시 또 일어나지 않게. 많이 넣으면 아줌마 우리 확 세가지고 옷도 입으면 다 타지. 그때 받침대가 좀 너무 작다. 우리 지글지글 타고 있어. 줘야죠. 고기도 죽일까? 죽었죠? 고기는 우씨. 이렇게 써있는지. 네. 고기는 오빠가 알아서 먹어야 되겠는데? 먹어도 되겠다. 다 익었다 안에. 그래. 먹어. 하나 먹어. 뭐 나 혼자 먹는 거? 아, 여러분 이런 거 먹습니까? 나 근데 이런 거 잘 안 먹어. 살짝 익혀야 돼 더. 이 피나는 거 잘 안 먹습니다 제가. 내가 고기는 좋아하는데 먹을 줄은 몰라, 그지? 여러분들 좋은데 애들이 막 뛰어다녀서 좀 약간 위험하네. 뭐라 할 수도 없고. 지금 이 안에는 사람이 없잖아. 좁으니까. 응? 근데 되게 불편할 것 같아, 그지? 여기가 사이트 하나여야지 두 개는 아니야. 응? 뭐가? 뭐야? 뭐가? 여기 가족존 아니야? 둘이 온 사람들? 그지? 아니야. 저기랑 여기랑 비슷해. 아니, 자체는 비슷한데, 응? 또 아파트가 없으니까 또 괜찮긴 하다. 사소리가 없어서 좋은데? 이거 안 먹었네. 그거 내가 다 먹은 거거든요. 다시 양을 더 줄여서 준비할 거야. 짜파게티를 셋이 다 돼서 먹었어. 그럼 하나만 먹었어야지. 그 당시엔 배가 고팠거든. 그러니까 주 메인을 이렇게 맛있게 못 먹잖아. 어저께 엄청 힘들게 준비했는데 먹는 사람이 힘들게 먹으면 짜증나지. 아니 여기 있어서 먹어야 하는 거야? 아니 밥 먹은 거 같은 자기. 많이 먹었어? 좋은 거? 이거 뭐 우리 목소리는 안 들어가고 남의 목소리는 애들 목소리만 들어가지고 불은 쐬야지. 어두우니까 불이 불꽃놀이 벌써 하는 사람도 있네. 뭐니? 낮에 바람이 이렇게 불더니 해 떠지니까 바람이 또 죽네? 이때 숯불에다가 고구마 굽는 마시멜로 먹어봐. 조심히 하나 얹어서. 얹으면 안 된다니까. 다 달라붙는다니까. 그래? 그래 이렇게 해서 먹어야 된다고. 살짝 이렇게 해서 얼른 구워서. 붓지. 다 발로 달라붙잖아. 역시 나는 해물이야. 새우가 맛있고. 그건 춥겠다. 난 이거 기모야. 난 기모라고. 기모 두꺼운 거. 난 피부가 기모야. 추워. 벗으면 저기 스포팅이지.
같아 정원. 그지? 앞에 봐봐. 아니할 수 있지. 먹었어. 뜨거워 근데. 파하고 새우가 뭘 찍어 먹어야 되는데 안 찍고 그냥 먹으니까 파만 만나고 새우만 만나고 씨. 원래 그게 원래 정상인데. 뭘 정상이야 정상. 소스 맛으로 먹는 거지 그럼. 어우러져서 먹는 거지 맛이 어우러지는 거지. 기름이다. 아이. 기름이 중간에 조금씩 있는 거야. 조금씩은 섞여 있어. 이거 뭐 이거. 아, 이거 완전 기름이다. 이거. 다 먹겠는데 고기 그냥 다 먹어버려. 속을 떠나. 다 타. 지금 안 먹을 거면 꺼내든지. 너는 저 고구마 관리해. 고구마 익혀야 될 것 같아. 식지도 않고. 왜 따뜻해? 너도 따뜻해 숯불 때문에. 매점은 몇 시까지래? 물어보진 않았는데. 마시멜로 한번 해봐야 되겠어. 마시멜로. 아니 이렇게 해서 얼른 이렇게 구워서 먹던데? 응? 금방 이거. 어머. 이거 원래 그냥 먹는 건데 이렇게 살짝 하면 이게 더 완전 물이야 물돼. 겉에 약간 보풀도 이렇게 돼야 되는 거 아니야? 그냥 달아. 어? 그냥 달아. 좀 불빵 될 것 같은데 옷이? 이쪽으로 앉아. 반대쪽으로 바람이 글로 부니까 제가 글로 가지. 불새 일로 날리잖아. 또 일로 오는데? 매워. 사람 따라다니네? 그러네. 더 탔어. 왜? 불 붙었어. 봤어? 불 붙은 거? 먹을래? 먹어볼래? 오늘 나랑 쉐리? 맛있을 것 같은데? 이게 뭐야? 원래 이래? 이게 콩콩한 맛이야. 원래 마시멜로 불에 구워 먹잖아. 봤지? 근데 원래 이렇게 구워 먹기 완전 물처럼 이렇게 그냥 돼? 먹으면 어떤 맛인데? 난 안 먹어봤어. 안에 젤리 있어. 포도맛 젤리. 그냥 먹는 게 더 맛있어. 아니 구운 것도 나름 그냥 먹을만해. 찌기 나 줘봐. 응? 그거 나 줘봐 찌기. 이거? 남은 거 얼마 안 돼. 이거 나무 태우면 어떻게 돼? 어떤 거? 태우는 거 지금 남으니까. 태워도 돼? 그럼. 남은데. 고구마 잘 익히세요. 원래 굽는 거 전문이잖아 아주머니가. 금방 눌러본다고 달라보더니 그걸 홀라당 넣어버리는 건 뭐냐? 어방벌이 하자요. 그냥. 그래도 나 IQ 140 가까이 되는데. 140? 무슨 140이야? 나 138인가 그랬어. 138이면 영재 수지 아니야? 너무 널 과대 포장하는 것 같다? 나 정규에서 놀았다니까. 노는 거야 놀 수 있지 뭐라고 놀았는지가 중요하지. 성적으로. 그건 안 같은데 내가 보기에. 성적표 있거든요? 어서 그런 말도 안 되는. 머리도 안 쓰면 녹슬어. 그럼요. 조용하니. 여기가 아무 집 없으니까 진짜 내 마당 같고. 여기가 앞마당이고 킨텍스가 뒷마당이 되겠는데? 여보? 그런 말투잖아. 뭔 말인지 알지? 사이트가 킨텍스만 해? 사이트 수가? 여기 적진 않아. 꽤 돼 여기도. 그리고 좀 카라반이 아까 보니까 기존에 있던 게 한 10 몇 개 되는데 지금 새로 하는 게 또 그거 이상으로 또 새로 하고 있어. 편의동도 내가 아까 편의동 찍었는데 편의동도 잘 돼 있고. 킨텍스는 또 그게 없잖아. 편의점. 내가 말하는 건 편의동. 샤워실, 화장실 뭐 이런 그 편의동이 여기 3개인가 있는데 깨끗해. 깨끗하고 좋고 매점이 있어서 좋은데 매점이 몇 시까지 하는지는 모르겠네. 뭐 살 거 있으면 또 얼른 들렀다 오자. 뭐 살 거 있나? 나는 없는데 오빠 과자가 부족해 하면서 하나 사고. 익긴 익었어. 그지? 확 부서갔나? 원래 껍질이 뻣뻣하게 탈 정도 돼야 안에가 잘 익어. 근데 이게 겉에가 탄 게 많이 있어야 돼? 많아서 탔나보다 하면 안에가 완전히 익어. 근데 깜짝이야. 겉에가 가서 봐. 그 안에다 넣게 안에다. 안에다 넣어 이것도 다 이제 좀 내가 들어줄게. 줘봐. 내가 될 거야. 나는 그 박혜경의 레인 노래는 그 비 오는 거에 추억도 없는데 전혀. 뭐 이별도 없고 전혀 없는데. 무슨 북한에서 총소리인데? 총소리인데? 여기 자다가 총 맞아 죽는 거 아니야?
근데 소리가 아닌데 진짜? 총소리인데? 총소리인데? 이 근처에 어디 부대 있어? 파주 이쪽은 다 전부 다 군부대야. 여기 오는 길에 다 부대야. 군부대. 전방이라 다 부대야. 근데 그 노래만 들으면 눈물 나고 슬퍼. 옛 남자 같다고요? 내가 방금 얘기했죠. 그거에 관한 어떤 한 추억도 뭐도 없는데. 우리 그냥 밑밥을 까는 거지 나한테. 아니야? 살짝 밑밥을 까는 것 같은데? 바람은 여기 바람은 살짝 차가워졌다 그지? 한참 동안 이렇게 엄마의 흠뻑 신체 쏟아지는 배 속에 오늘도 울리며 이제 현재 시간이 8시도 안 됐는데 애들이 엄청 떠들고 있습니다. 가위바위보 해야 될 것 같은데? 가위바위보 해볼래? 아침에 밥 먹으니까 좋다. 오케이. 어제 오빠 그렇게 끄고 나서 맨 끝에 글이 누군지 알아? 담비. 거기 누구 없어요? 거기 누구 안 계세요인가? 거기 누구 없어요인가 안 계세요? 아 웃겨. 까마귀 닭만. 저거 줘봐. 그거 커피물 끓여줘. 이거 여기다 끓여도 되지 않아요? 여기다 끓이고 그 위에 물로 먹어도 되는데. 그지? 화면이 어두워도 좀 이해해 주십시오. 어차피 어두운 게 좋은데 아침에. 얼굴이 칙칙하기 때문에 어두운 게 좋아요. 근데 이게 어제 비가 와가지고 텐트가 어제 밤에 비 많이 왔어요. 젖어가지고. 저 실방 끝나고 한 30분쯤 뒤부터 뚜두두두두두 하더니 새벽까지 비 엄청 많이 내렸어요. 근데 빗소리 듣고 자니까 좋긴 하더라. 그래서 아 이왕 텐트 비 맞고 젖은 거 내일 아침에도 비 왔으면 좋겠다 그랬는데 비는 안 오네? 상관없었는데 어제도 바람이 많이 불어가지고 이놈의 펄럭 있는 소리 때문에 아니 우리하고 우중 캠핑은 인연이 없나 봐. 우리는 항상 풍긴 캠핑이라니까. 높은 중 풍 맞으려고. 어제 자다가 비도 오고 바람이 많이 불어가지고 타프가 막 무너질 것 같아서 투덜이님 자다 말고 나가서 정비하고 다시 들어오시고. 정말 그렇게까지 안 해도 극존치 안 해도 됩니다. 그냥 평소랑 다르게 그렇게까지 안 하면 욕할 것 같아. 가식적이야 이렇게. 가식적으로도 내가 당신을 존경하는 척이라도 해야지 내가 살 것 같아. 저희 커피 마시고 설거지하고 정리하고 집으로 갈게요. 그래야 될 겁니다. 그래야 될 겁니다. 또 뭐야 그래. 그래야 할 겁니다. 정리하고 가야 할 겁니다. 저희는 또 다음 주에 만나요. 혼자 잘하시네요. 다음 영상에서 만나요. 안녕. 안녕. 수달 잘래. 절단. 절규야. 절단. 절규하고 있어. 누가 조리 하는 거야? 내가 꼭
죽기 전에 헤어지고 말 거야.